을 올리는 타츠입니다. 타카입니다. 이거 내가 말했잖아요. 이 편입니다. 그리고 와 이거 예쁘지 않습니까? 근데 이 약간 카메라맨 네. 이게 좀 비춰주세요. 아, 예. 와, 멋집니다. 배가 세척? 네, 지금 내가 움직이고 있는데 여기서 모르겠어요. 멀리 있어요. 네. 모르겠는데 모르겠어요. 와 이만큼이 않습니다. 저는. 기막힙니다. 아 잠깐만요. 뭐야? 핑크색이 봐봐요. 네. 네 이제 2부 마치겠습니다. 네.